안녕하세요. 오늘은 종이비행기 접기를 해보도록 하겠습니다. 자, 먼저 A4 용지 1개가 필요하고요. 반으로 접어주세요. 어떻게? 반으로 접었죠? 이렇게 반으로 접었으면 펴주세요. 해주셨으면 가운데 있는 이 눈금 있죠? 이 눈금까지 세모접기를 해주세요. 요 했을 때 손톱만 아주 조금은 떼줘야 돼요. 이쪽도 똑같이 이런 모양이 됐으면 이제 요렇게 접어주시고 이렇게 선에 맞춰서 접어주시고 뒤집어서 아니 뭐야 요렇게 접어주세요. 여기도 마찬가지로 눈금에 맞춰주세요. 접어주시고 여기도 똑같이 접어주세요. 여기도 똑같이 접어주시고 그 다음에 반대로 반을 접어주세요. 뒤로 돌리고 여기가 중요합니다. 이렇게 돼 있죠? 여기를 잡고 여기도 잡고 반으로 접어주세요. 뒤집어서 똑같은 형식으로 접어주세요. 자, 이렇게 하면 비행기 완성! 자, 이렇게 해서 이제 시작하시면 됩니다. 자, 한번 날려볼게요. 자, 한번 가볼게요. 오! 여기가 너무 좁아요. 자, 이렇게 해서 비행기 접기 완료되었습니다. 자, 잘 따라 접으시고 멀리 누가 더 많이 나나 시합을 해봐서 이겨보시기 바랍니다. 안녕!